이렇게 기어를 정밀하게 깎아내는 영상 많이 보셨죠? 칼날은 천천히 움직이는데 노란 액체가 계속 흘러나오는 모습. 사실 이 커터 느려 보여도 온도는 500도까지 올라갑니다. 이 열 때문에 금속 표면이 미세하게 뒤틀리면 정밀도는 무너지고 전부 폐기해야 하죠. 그래서 이때 쓰는 게 바로 절삭유입니다. 그냥 물처럼 보이지만 열을 식히고 마찰을 줄이고 금속 찌꺼기를 밀어내는 핵심 역할을 합니다. 그리고 이 절삭유는 계속 낭비되는 게 아니라 바닥으로 흘러가 회수되고 다시 식히고 여과한 뒤 반복해서 분사되는 구조입니다. 즉, 이건 단순한 절삭이 아니라 열과 싸우고 정밀도를 지키며 사고까지 예방하는 기술의 총집합입니다.